啊，彼陣仔去學這攏誤打誤撞，我也無半項也無啥，人家甘願工課予我做，我還有錢可以賺，啊，閣我愛畫圖。每一個藝術咧畫，可能體態會較無相像。啊，最主要是畫出來愛有神，徛咧愛知，你毋通徛咧按呢按呢三十六徛完。咱這門神是真俗寶佮有地強啦，台灣差不多這佔多數啦。是佛教的，一般來講就畫韋陀活佛嘛，四大天王彼類的。豆豆葉會愈來愈紅，對啦。最好是攏現場拍過，你無佇現場拍，你比例看足媠，可能你來這個所在，伊距離若較遠，你的視覺就無相像。啊，彼就是阮咧做久的經驗。無坐手就放放的，但是你叫，其實這擺攏堅持的是講，希望家己的物件做甲你看會哈。以前的工課，大到七八十嘛差不多啊，啊偌𠢕。